హాయ్ పిల్లలు, ప్రైజ్ ద లార్డ్. బాగున్నారా? ఈరోజు మరి యోహాను సువార్త 5వ అధ్యాయంలో మరి 38 సంవత్సరముల నుండి బేతెస్తా కోనేటి దగ్గర పడి ఉన్నటువంటి ఒక పక్షవాతము కలిగినటువంటి వ్యక్తి గురించి మరి మీకు చెప్తాను. ఆ స్టోరీ చెప్తాను. యెరూషలేములో గొర్రెల ద్వారము దగ్గర హెబ్రీ భాషలో బేతెస్తా అనబడిన ఒక కోనేరు కలదు. దానికి 5 మంటపములు కలవు. ఆయా సమయములకు దేవదూత కోనేటిలో దిగి నీళ్లు కదిలించుట కలదు. నీరు కదిలింపబడిన పిమ్మట మొదట ఎవడు దిగునో వాడు ఎట్టి వ్యాధి గలవాడైనను బాగుపడును గనుక ఆ మంటపములలో రోగులు, గ్రుడ్డివారు, కుంటివారు, ఓచకాలు చేతులు గలవారు గుంపులుగా పడియుండిరి. ఒక కోనేరు కలదు. ఆ కోనేటి పేరు ఏంటంటే బేతెస్తా. అది ఎక్కడ ఉందంటే యెరూషలేములో గొర్రెల ద్వారము దగ్గర. దానికి హెబ్రీ భాషలో బేతెస్తా అని అంటారనమాట. ఈ కోనేరుకు ఒక విశిష్టత కలదు. ఏంటి అని అంటే దానికి 5 మంటపములు కలవు. ఆయా సమయముల మందు, అంటే ఎప్పుడు పడితే అప్పుడు, అంటే మనకు తెలియదు, ఉదయమో లేకపోతే మధ్యాహ్నమో లేకపోతే సాయంకాలమో, ఏ సమయంలోనో తెలియదు, కానీ దేవదూతలు వచ్చి ఆ కోనేటిలో మరి నీళ్లు కదిలిస్తారంట. ఆ కదిలించినప్పుడు ఎవరైతే మొట్టమొదట రోగులు వెళ్ళి ఆ కోనేటిలో మరి దిగుతారో వాళ్ళు స్వస్థత పొందుతారనమాట. ఇక్కడ చూసినట్లయితే ఈ కోనేటి దగ్గర, ఈ బేతెస్తా అనబడిన కోనేటి దగ్గర జనాలు గుంపులుగా ఉన్నారనమాట. అంటే కాళ్ళు చేతులు లేని వాళ్ళు, తర్వాత మరి ఇంకా పక్షవాతం కలిగిన వాళ్ళు, మరి ఎలాంటి రోగగ్రస్తులైనా పర్వాలేదు అక్కడ పడి ఉన్నారు. కొంతమంది అయితే ఒక కాళ్ళు లేని వాళ్ళు ఉంటారు, 2 కాళ్ళు లేని వాళ్ళు ఉంటారు, 2 చేతులు లేని వాళ్ళు ఉంటారు, గుడ్డివారు ఉంటారు, మరి ఇంకా రకరకాల రోగగ్రస్తులు ఉంటారు. వాళ్ళు వెళ్ళిపోవచ్చు. వెళ్ళి ఆ నీళ్లు కదిలించే టైంలో వాళ్ళు వెళ్ళి కనుక దిగితే వెంటనే స్వస్థపడతారు. అదే ఆ దోత ఎప్పుడు వస్తుందో తెలియదు, మరి ఆ నీటిని ఎప్పుడు కదిలిస్తుందో తెలియదు. మరి ఆ స్థితిలో ఏం చేస్తారంటే అందరూ అలర్ట్గా కాసుకోని ఉంటారనమాట. ఎప్పుడు కదలిక కనపడుతుందో, దేవదూతలు కనపడరు, వీళ్ళకి నీళ్లు కదలడం మాత్రం తెలుస్తుంది. వెంటనే వెళ్ళి ఆ నీళ్ళలో దిగిపోతారనమాట. మొట్టమొదట ఎవరు దిగుతారో వాళ్ళకే స్వస్థత. అలాగుంటే పాపము ఇక్కడ ఒక వ్యక్తి ఉన్నాడు. ఆ వ్యక్తి పేరేంటో మనకి తెలియదు. అతనికి వయసు ఎంత అంటే 38 సంవత్సరాలు. 38 సంవత్సరాల నుండి ఓచకాలు చేయనమాట. అంటే మొత్తం టోటల్ బాడీ అంతా పారాలసిస్. అది లెగవదు, అసలు నడవడు, కూర్చోడు, ఏమి చేయడు, పడుకొని ఉండడమే అనమాట. అలాంటి స్థితిలో ఈ వ్యక్తి ఉంటాడు. పాపం ఇతనికి బాగుపడాలని ఆశ ఉంది, కానీ బాగుపడలేకపోతున్నాడు. ఇతను 38 సంవత్సరాల నుంచి నిరీక్షిస్తున్నాడు అని అంటే నిజంగా ఎంత దయనీయమైనటువంటి పరిస్థితి కదా. మరి ఎవరు నన్ను దింపుతారు అని చెప్పి అనుకుంటాడు. ఒకవేళ ఎవరినైనా నాయనా నన్ను తీసుకెళ్ళి దింపండి, ఆ దేవదూత అలా నీళ్లు కదిలించినప్పుడు అని అంటే ఇతను తీసుకొని వెళ్లే లోపల ఇంకొకరు దిగిపోతున్నారు అనమాట. అలాగైపోయి 38 ఇయర్స్ నుంచి అతను అక్కడ పడి ఉన్నాడు. సరే, యేసు ప్రభు మరి ఆ దారి గుండా వస్తూ ఉంటాడనమాట. వచ్చినప్పుడు యేసు వాడు పడి ఉండట చూచి, అంటే అప్పటికి 38 సంవత్సరాల నుంచి అక్కడ ఉన్నాడని చెప్పి యేసు ప్రభు తెలుసుకొని వాడిని చూచి, వాడు అప్పటికి బహుకాలము నుండి ఆ స్థితిలోనే ఉన్నాడని ఎరిగి వెంటనే యేసు ప్రభు ఏమంటాడంటే, స్వస్థత పడుకూర్చున్నావా అని వాడిని అడుగుతాడనమాట. ఎవరిని? ఆ రోగిని. ఆ రోగి అంటాడు, నిజంగా ఆ స్థితి ఎలా ఉంటుందంటే అనుభవించే వాళ్ళకే తెలుస్తుంది. పాపం ఆ రోగి అంటాడు, అయ్యా, నీళ్లు కదిలింపబడినప్పుడు నన్ను కోనేటిలోనికి దించుటకు నాకు ఎవడునూ లేడు కనుక నేను వచ్చినంతలో మరి ఒకడు నాకంటే ముందుగా దిగునని ఆయనకు ఉత్తరం ఇచ్చాను. చూసారా ఎలాంటి పరిస్థితో? అసలు నన్ను దింపడానికైతే ఎవరు లేరు, కానీ నేనే ఎలాగో ఒకలా డేక్కుంటూ జారుకుంటూ వెళ్ళి దిగుదామంటే నేను వెళ్ళే లోపల
ఎవడో ఒకడు దిగి బాగుపడిపోతున్నాడు అని చెప్పి చెప్తాడనమాట. ఆ స్థితి చూసి దేవుడికి చాలా కనికరము, దయ కలిగింది ఆ వ్యక్తి మీద. అయ్యో పాపము, ఇతనికి ఎవరు లేరు, బాగుపడాలని ఆశ ఉంది, 38 సంవత్సరాల నుంచి ఇలా ఉండిపోయాడని చెప్పి కనికరపడి మరి యేసు ప్రభు ఏమంటాడు తెలిసిన, వెంటనే నీవు లేచి నీ పరుపెత్తుకొని నడుము అని చెప్పి వాడితో చెప్తాడనమాట యేసు ప్రభు. వెంటనే వాడు స్వస్థత నుండి తన పరుపెత్తుకొని నడుస్తాడనమాట. అయితే మరి చూడండి, ఆశ గల ప్రాణాన్ని తృప్తిపరిచే దేవుడు మన దేవుడు. అన్ని సంవత్సరాల నుంచి ఆశపడుతున్నాడు బాగుపడాలని చెప్పి. అయితే దేవుడు ఇలాగన ప్రతి ఒక్కరిని, ఇప్పుడు చూడండి మరి జక్కయ్యని వెళ్ళి ఆ మేడి చెట్టు దగ్గర మరి అతన్ని పిలిచి అతన్ని బాగు చేస్తాడు. అలాగే మరి గుడ్డివాణ్ణి బాగు చేస్తాడు. ఆ తర్వాత సమరయ స్త్రీకి మరి సువార్త చెప్తాడు. అలాగే ఈ వ్యక్తి దగ్గరికి కూడా వచ్చి మరి ఇలాగా అయ్యో నేను మరి ఆ వ్యక్తిని బాగు చేయాలి పాపం అనుకొని అతన్ని స్వస్థపరుస్తాడు. అయితే ఆ దినము విశ్రాంతి దినము గనుక యూదులు ఇది విశ్రాంతి దినము కదా, నీవు నీ పరుపెత్తుకొన్న తగదే అని స్వస్థత నొందిన వానితో చెప్పిరి. అందుకు వాడు, నన్ను స్వస్థత పరిచిన వాడు నీ పరుపెత్తుకొని నడుమని నాతో చెప్పెను నేను. కాబట్టి నాకు ఎవరైతే స్వస్థపరిచారో అతను నీ పరుపెత్తుకొని నడువు అని నాతో చెప్పారు, కాబట్టి మరి నేను నడుస్తూ ఉన్నాను అని చెప్పి వాడు అంటాడనమాట. అయితే శాస్త్రులకి పరిసయ్యులకి ఇలాంటి మంచి కార్యాలు చేస్తే ఇష్టం ఉండదన్నమాట. కానీ యేసుప్రభు అలా కాదు. ఆయన దయగలిగిన దేవుడు, జాలి కలిగిన దేవుడు, కనికరం గల దేవుడు. కాబట్టి ఎవరైనా సరే ఆయనకి భేదం లేదు. బాగా ఆరోగ్యం బాగాలేకపోతే, స్వస్థత లేకుండా పోతే, పాపంలో ఉంటే, అలాగే మరి కష్టాల్లో ఉంటే, దెయ్యాలు పట్టు ఉంటే దేవుడు ఆయన అందరినీ బాగు చేస్తాడనమాట. అలాగే ఈ పక్షవాతం కలిగినటువంటి వ్యక్తిని యేసుక్రీస్తు వచ్చి బాగు చేస్తాడు. ఇతను కోనేట్లో దిగాడా? మరి దిగలేదు. దేవదూతలు వచ్చి కదిలించినప్పుడు కోనేట్లో దిగితే బాగవుతున్నారు కదా. ఆ దేవదూతల కంటే గొప్ప దేవుడు కదా మన యేసయ్య. ఆయనే వచ్చి స్వయంగా ఈ వ్యక్తిని స్వస్థత పరిచాడు అనమాట. చూసారా పిల్లలు, మరి యేసుక్రీస్తునందు మరి మనం కూడా విశ్వాసం ఉంచినట్లయితే, ఎదురు చూసినట్లయితే యేసుక్రీస్తు మనకు కూడా గొప్ప కార్యాలు చేస్తారు. మీరు కూడా చెప్తారా మీ ఫ్రెండ్స్కి, మరి యేసుప్రభు ఇలా చూడండి మరి పక్షవా కలిగిన ఆ యొక్క వ్యక్తిని బాగు చేశాడు, మరి ఎవరైనా బాగాలేకపోతే మీరు కూడా యేసుప్రభుని నమ్మండి అని చెప్పి చెప్తారా? మీరు కూడా విశ్వసిస్తారా యేసుప్రభుని? మీ జీవితాల్లో కూడా దేవుడు గొప్ప కార్యం చేసేవాడుగా వస్తాడనమాట. ఓకేనా పిల్లలు? బాగుందా స్టోరీ? మంచిది. మీకు ఇప్పుడు కంఠత వాక్యము 5వ అధ్యాయము 8వ వచనము. యేసు నీవు లేచి నీ పరుపెత్తుకొని నడుమని వానితో చెప్పెను. వెంటనే వాడు స్వస్థత నొంది తన పరుపెత్తుకొని నడిచెను. ఇది కంఠత వాక్యం 8, 9వ వచనం అనమాట. ఓకేనా పిల్లలు? ప్రైజ్ ది లార్డ్.